އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މިއަދު މި ބައްދަލުކޮށްލަނީ ޙާޖީ ފިހަވަންދޫގެ ވަރަށް ޚާއްޞަ ޝަޚްޞިއްޔަތަކަށް. ރަށުގެ ކަތީބުކަން ވެސް ކުރައްވާފައިވާ ފަރާތެއް. އަދި ހަމައެއާއެކު އިޖުތިމާޢީ އެތައް ހަރަކާތްތަކެއްގަ އަޅުގަނޑުމެންނާ ހަމަޔަށް އިޖުތިމާޢީ އެތައް ހަރަކާތްތަކަކާ ކުޅިވަރާ މުނިފޫހިފިލުމުގެ ދާއިރާގަ ވެސް އިހަވަންދޫގެ ފާހަގަކޮށްލެވޭ ޝަޚްޞިއްޔަތެއް. އެހެންމަ މިއަދު އަޅުގަނޑު ބައްދަލުކޮށްލަނީ އަޅުގަނޑުމެންގެ ޣަނީބެޔާ. ޣަނީބެޔާއެކު މި ހޭދަކޮށްލާ ވަގުތުކޮޅަކީ މިއަދު މި ޖީލަށް ހަގީގަތުގަވެސް ވަރަށް ގިނަ މައުލޫމާތުތަކެއް ލިބިގެން ދާނެ ވަގުތުކޮޅެއްކަމަށް އަޅުގަނޑު މި އުއްމީދު ކުރަނީ. ޣަނީބެ، އަޅުގަނޑު ކިހިނެއް ކިޔަންވީ ޣަނީބެ؟ ޣަނީބެތަ ނޫނީ އަބްދުލް ޣަނީ ހުސެންތަ؟ ނޫން، ޣަނީބެ ކިޔާ. ޣަނީބެ ކިޔާ ދޯ؟ ޖުމްލަކޮށް އިހަވަންދޫގެ އާންމު އެންމެން ވެސް ކިޔާނީ ޣަނީބެ. ޣަނީބެ ދޯ؟ އެހެންމަ ޣަނީބެ ކީމަ ހަމަ މައްސަލައެއް ނެތް ދޯ؟ ޣަނީބެ، ޣަނީބެ ވަރަށް ދޮށީ މީހުން ވެސް ކިޔާނީ ޣަނީބެ. ޣަނީބެ. އެހެންމަ މިހާރު ޣަނީބެ އަނެއް އުމުރުން ކިހާ ދުވަހެއް ވެއްޖެ މިހާރު؟ ޣަނީބެ އުމުރުން، ބައްޕަމެންގެ ތާރީޚުން ބަލާއިރު މީ 81 އަހަރު. ބައްޕަމެން ޣަނީބެ އުފަންވި ތާރީޚު ކަމަށް ޖަހާފިން ތާރީޚުން 81އެކޭ. 81. އައިޑީ ކާޑުން 76. 76. އެހެން 5 އަހަރެއްގެ ތަފާތު މި އިންނަނީ އަސްލު ޣަނީބޭގެ އުފަން ތާރީޚަށްވުރެ ހަގުވެ. ހަގުވެފަ ދޯ؟ އެހެން އަޅުގަނޑުމެން ބަލަމާ ދެން ހަގު އުމުރަށް. އައިޑީ ކާޑަށް ބަލަން ޖެހޭނެ. އެންމެންވެސް މި އުޅެނީ ޔަންގުވަންތަ. ޔަންގުވަން އުޅެނީ. އެހެންމަ ހިނގާ އަޅުގަނޑުމެން އަސްލު ފުރަތަމަ މި ހަގީގަތުގަ އަޅުގަނޑުމެން މި ޖީލަށް ދެން އަޅުގަނޑު އުމުރުން އަދި މި ގާތްގަނޑަކަށް 41 އަހަރު މި ގުނަނީ. އެހެންމަ ހަގީގަތުގަ އެހާ ކުރީގެ ހަނދާންތަކެއް ނުހުންނާނެ. އެހެން ނަމަވެސް އަޅުގަނޑުމެން ލިބިފަހުރި މައުލޫމާތުގެ އަލީގަ ޣަނީބެއާ ސުވާލުތައް ކުރިއަށް ގެންދާނެ. ދެން އޭގަ ސުވާލުގެ ފުށުއެރުމެއް އުޅެންޏާ ޣަނީބެ ހަމަ އިސްލާހު ކޮށްލަ ދެއްވާ. އެހެން އަޅުގަނޑުމެންނަށް އެނގެނީ ވަރަށް ކުޑަ މިންވަރެއް. ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން މި ބޮޑެތިވެގެން އާއިރުގަ މިރަށުގަ ފެނުނު އާދަޔާ ހިލާފަށް ހަމަ ސަގާފީ ކުޅިވަރުތައް ވަރަށް ގަދަޔަށް ކުޅެމުން ދިޔަތަން. ޚާއްޞަކޮށް ބޮޑުބެރު، ބަނޑިޔާ ޖެހުން ކަހަލަ ކަންތައް އަދި ހަމަ އެއާއެކު ފާހަގަކޮށްލެވުނު މި ދިގުމަގު ދަނޑި، ކުރު ދަނޑި، މި ރަށު ތެރޭގަ ހަމަ ޖަހަމުން. އަޅުގަނޑު ވެސް ހަމަ އޭގެން ކޮންމެސް ވަރެއްގަ ހަމަ ބައިވެރިވެސް ވެވުނު އެ ހަރަކާތްތަކުގެ ތެރޭގަ. ދެން ހުރިހާ ބޭފުޅުން ވެސް ދޫތަކުން، ހުރިހާ ބޭފުޅުންގެ ދޫތަކުން ވެސް އަންނަނީ ޣަނީބެގެ ނަން. މި ކޮންމެ ކަމަކަށް ފަރިތަ ކުރާއިރު ވެސް ޣަނީބެ ހުރިނަމައޭ، ޣަނީބެ ނުފެނެ ދޯ؟ ޣަނީބެ ނުފެނެ. ޣަނީބެ މިތާ ހުރިނަމަ މިހެންނެއް ނުވާނެ. މިޔަށްވުރެ މާ ފުރިހަމަ މިކަން ކުރުވާނެ. ބުނެދޭން އިނގޭނެ. ބެރުތައް ޖަހަންޖެހޭ ހަމަތަކާ މި ހުރިހާ އެއްޗެއް ވަރަށް ރަނގަޅަށް ބުނެދޭނެ. އެހެންމަ އަޅުގަނޑު ހިތަށް އެރީ ދެން ޣަނީބެއާ ބައްދަލުވީމަ އެންމެ ފުރަތަމަ ވެސް ކޮށްލާނެ ސުވާލަކީ ކީއްވެބާވޭ ޣަނީބެ ނަން އެ ހާލަތްތަކުގައި އަންނަނީ އެހާ މުހިއްމުވަނީ؟ އެ ވާގޮތަކީ އެޔާ ޣަނީބެއާ މިހިރީ މިކުސްވެފަ. ޣަނީބޭ އޭތި އުފެއްދީ، ޣަނީބޭ އެކަން ކުރީ، ޣަނީބޭ އެ ކުދިންތައް ތަމްރީނު ކުރީ، ތަރުބިޔަތު ކުރީ، އެ ކުޅިވަރު ނެރެދިނީ. އެހެންވީމަ އެމީހުން ކިޔާނެ އަބަދުވެސް ޣަނީބޭ، ޣަނީބޭ. ކިހިނެއް ދެން އެހެންވީމަ މި ކުޅިވަރުތައް ޣަނީބެއާ ހަމަޔަށް އައިސް މިރަށަށް މީތި މި އައީ ކިހިނެއް އޭރުގެ ކުޅިވަރުތައް؟ ޣަނީބޭ ހަނދާންވާން ފެށިއިރުގަ އިހަވަންދުއަކީ ސަގާފީ ކުޅިވަރެއް އޮތް ރަށެއް ނޫން. މިރަށުގެ އޭރު އޮންނަނީ ބޮޑު އީދުގަ ޖަހާނެ ކޯޑި. ދެން ފަރިއޮޅު ނެގުން އޮންނާނެ. އެ ފަރިއޮޅު ނަގަނީ ދެން ހެދުން އަޅައިގެން މަގުމަތީގަ ލަވަ ކިޔާ ދާ ދިއުމެއް އެ. ކަހަލަ ކުޅިވަރެއް ކުޅެނީ. ދެން އޮންނަނީ އޭރުގަ ބޮނޑި އެއްލުމާ، މި އޮން އެއްލުމާ، އެކަހަލަ ތަފާތު ވައްތަރުގެ ކުޅިވަރު. އެ އީދު ތެރޭ ކުޅެލީމަ ކުޅިވަރު ދިޔައީ. އެހެން މިދިޔަ ދުވަސްވަރު ތެރޭގަ ޣަނީބެމެންނާ މި ދިމާވަނީ މާލެ ދަތުރަކު ދިޔަ ދިޔުމެއްގަ ހިންނަވަރު މީހަކު. އެމީހާ މި ޣަނީބެމެންނަށް ދައްކާދެނީ ލަނގިރީގެ ކުޅިވަރުތައް ބައްތެލި ތެރޭ. ދެން މިގޮތަކީ ޣަނީބެމެންގެ ޚިޔާލު އަތުވެއްޖެ އެކަން ކުރަން ޝައުގުވެރިކަން. ދެން އެ ދަތުރު އައިސް ރަށަށް އައިސް ވާހަކަ ދައްކާލީމަ އޭރު ތިބި ހުރިހާ އެންމެން އެކަމަށް އޯކޭ ވެއްޖެ. އެހެންވީމަ މީހުން ކޮޅެއް ނަގާ، މީހުން ކޮޅެއް ނޫން ދެން ހަމަ ގާތްގަނޑަކަށް 16، 20، 25އަކަށް މީހުން ނަގާ ފުރަތަމަ ކުޅިވަރު ދަސްކުރަން ދިޔައީ ބުލްބުލާގެ. އެއީ ހަސަނު ކަނބަލުމެންގެ ގެ ދޯ؟ ބުލްބުލާގެ ގެ. އެގޭގެ ފުރަތަމަ ދަސްކުރަން އޭތި ކުޅުނީ ގޯންޏެއް އަޅައި. ދެން ތަޅުންމަތީ ދަސްވާ ކަހަލަ އެއްޗަކަށް ނުވި، މީހުންގެ ކަކޫތަކާ އެއްޗެހި ހަލާކުވަން ވަރާ. ދެން އިވްނިންގ ޝޯ އެ ހުރަސްކޮށް، ފުޅައް ޖަހައިގެން ބަންދުކޮށްގެން އެތާ އަޑީގަ ކުޅެމުން އޭތި ދަސްކޮށްފި. ދެން ޣަނީބެމެންނަކަށް ނޭނގެ މި ލަނގިރިއަކީ ކޯންޗެއް ކަމެއް، މި ކުޅޭނީ ކިހިނަކުން ކަމެއް، އެއްވެސް ނޭނގެ. ދެން ބެރެއްވެސް ނެތް، ބެރު ގަތީ ހުވަރަފުށިން އަނބުދޮން މަނިކު އަތުން. ހަނޑޫތަކެއް ދީފަ އެ ގަނެގެން ގެނައީ. އަނެއް ލާރިއަކަށް ނޫން. ލާރިއަކަށް ނޫން. އެ ޒަމާނުގަ އެއްޗެހި ވިއްކާ އުޅެނީ ހަނޑުލަން އެއްޗެހި. އެ ދިވެހި އިނގިރޭސި މި ކިޔަނީ ބާޓާ ސިސްޓަމެއް. ސިސްޓަމް. ދެން އިހަވަންދޫގަ އޮވޭ ދެ ބެރެއް. އެ ދެ ބެރު ގެންގުޅެނީ ކުޑަ އައްބާސް ވަލީ ގޭގަ. ދެން ކުރެންދޫ އިބްރާހިމް ހުންނާނެ. އެ ދެ މީހުން އެއީ ބެރު ޖަހާ ދެ މީހުން. ދެން ޣަނީބެމެން ނާހަން އެމީހުން ބެރު ޖަހާ އުޅޭ އަޑެއް. ގޭގަ ދެ ބެރު ހުރޭ. ދެން އަޅުގަނޑުމެން ދެ ބެރު ގަނެގެން ގެނެސް މި ކުޅިވަރު ދަސްކޮށް އޮއްގެން ވަކި ވަރަކަށް ދިޔައިރަށް ހުޅަނގު އަވަށުގަ އެމީހުން ލަނގިރީ ކުޅިވަރު ފަށާފި ދޯ. އެއްކަ ޝައުގުވެރިކަން އަތުވެއްޖެ. ޣަނީބެ ބުނީ ނުތިބޭށޭ ކަލޭމެން ވެސް މިކަން ކުރާށޭ. އޭރު އަދި ޣަނީބެ ވެރިއެއް ނޫން. އެކަމަކު ރަށުގަ ބަސް ކިޔާ އިޖްތިމާޢީ ކަންކަމުގެ ތެރޭގަ. އިޖްތިމާޢީ ކަންތަކުގެ އެންމެން ތެރޭގަ މަގުބޫލު ބޭބެ ޣަނީބޭ އޭރު. އޭރުވެސް ހަމަ ދޯ. އެމީހުން ފަށާ، އެމީހުންނަށް ދަސްކޮށްދޭން ފެށީ އުމަރު މަނިކު. އެއީ އުމަރު މަނިކު؟ އުމަރު މަނިކަކީ ތިހިރީނު ދަނބުކުރި. ދަނބުކުރި. އެ ގޭގަ އެތާގަ ދިރިއުޅުނު މީހެއް އުމަރު މަނިކު. އެ ޣަނީބެގެ ބޮޑުބޭބެ. އަސްލު އޭނާގެ ރަށަކީ ދަރަވަންދޫ. ބާ އަތޮޅު ދަރަވަންދޫ. އެ މަންމަމެނާ ވަރަށް ގާތް ތިމާގެ މީހުންތަ ބޮޑުބޭއަށް އެރި. ބޮޑުބޭބެ. ދެން އެމީހުން ދަސްކޮށް، އެމީހުން ދަސްކޮށް އެ ބޮޑުބެއަކީ ކުރީގަ ޝަމްސުއްދީނު އިރުގަ ގަލޮޅުގަ ލަނގިރި ޖަހާ ހުރި މީހަކަށް މި ވީ. ދެން ބޮޑުބެ އެމީހުންނަށް ދައްކާދިން ކުޅި ޣަނީބެއަށް މާ ރަނގަޅުވި. މާ ރަނގަޅުވި ދޯ. އޭގަ ކަޑިޔާ ހަމަޔާ އެއްޗިއްސަށް އަކުރަށް ގޮސް ހުންނަނީ. މި ހުސެން މި ދަސްކޮށްދިން އެތިން ވާގޮތަކީ އޭނާ އަޑެއް ގޮއްވާލީމަ ދާން ޖެހެނީ. ދާން ޖެހެނީ. އޭނަ ދާން ޖެހޭ ކަމެއް ވެސް ނޭނގެ. ނޭނގެ. އޭނާ އަޑެއް ގޮއްވާލީމަ ދަނީ. ރަށްރަށަށް ގޮސްގެން ވެސް ކުޅުނު. ދެން މި ހިސާބުން މީތި މަޑުޖައްސާފަ ޣަނީބެ ހިނގައްޖާ މާލެ. މާލެ ގޮސް އޮގަރު އަލިފުޅާ ބައްދަލުކޮށް. އެއީ ލަނގިރީގެ ބޮޑު މީހުން، ބޮޑުބެރުގެ ބޮޑު މީހުން، ކުޑަމުރީދާ ބައްދަލުކޮށް ވާހަކަ ދައްކާ ދެމީހުން އަންނަން އޯކޭ ކުރުވާފި. ކޮބާ ޣަނީބެ މިއައީ އޮގަރު އަލިފުޅު ގޮވާ. މި މީހުންނަށް ލަނގިރި ދަސްކޮށްދޭ. އެ އަވަށު މީހުން ކާރި ބުނެފިން އަވަހަށް ދާށޭ ކުޑަމުރީދު ކާރި. އޭނަ އަންނާނެ. ޣަނީބެ މިއައީ ވާހަކަ ދައްކާ. އެމީހުން ގެނެސް ގޮސް ކުޑަމުރީދު ގެނެސް. ދެން އަސްލު މި ފެށުނީ ކުޅިވަރު. ކުޅިވަރު. ދެ އަވަށުގަ ވެސް ހަމަ. ދެ އަވަށުގަ ވެސް ހަމަ ވަރުގަދަ ކުޅިވަރު. ކުޅަމުން ގޮސް ވަކި ހިސާބަކަށް ގޮސް މީއްޗިހި ދަސްކޮށް ދެން މިކަން ރަނގަޅު ފަރިތަވެ ދެން ހަމަ ރަށްރަށަށް ވެސް ގޮސް އެހެން އުޅެމުން ގޮސް ދެން މި މީހުން ވެސް ދަސްކޮށްދީފަ ހިނގައްޖެ. ދިޔާމާ ޣަނީބެ ހިތަށް އަރާ އަދި މިވަރަކުން ދޫކުރާކަށް ނުވާނެ. އައްޑޫ މީހުން ބަނޑިޔާ ޖަހާ ތަން އެބަ ފެނޭ. ފެނޭ. މީއްޗި ހިތަށް އެބަ ވަދެ. އޭގެ ހަމަޔާ، ރާގާ، ލަވަޔާ އެއްޗިހި ޣަނީބެގެ ހިތުތެރޭގަ މިއޮތީ މީތި ބިންވަޅު ނެގި. އެ ބޮޑުގެ ތެރެއިން ދެތިން ހަތަރު އަންހެނަކާ ވާހަކަ ދައްކާލާ ބުނެފި. އަންކުދިން ހޯދާށޭ ބަނޑިޔާ ޖަހާ. ބުނި ކާކުހޭ ޖަހާދެން؟ ބުނި ޣަނީބޭ ޖަހާދެން. ދެން މި މީހުން ޤަބޫލެއް ނުކުރާނެތަ ޣަނީބެއަކީ ބަނޑިޔާ ޖަހާ މީހެއް؟ އަނެއްކާ ރަށުން ފެނުނު މަންޒަރެއް. ނަށާ މީހެއްނު. އޭރު ޣަނީބޭ މިހިރީ ބެރު ހަމަ ރާއްޖޭގެ މޮޅެތި މީހުން ކާރިން ދަސްވެ ނިމިފަ. އެހެން އެއްކަލަ ސޯލިފާ ކުރެންދޫ އިބްރާހިމަކާ އެމީހުންނަކަށް ނުކެރޭ ޣަނީބޭ ކާރީގެ ބެރު ޖަހާކަށް. އެމީހުން ޖަހާ ގޮތާ ޣަނީބޭ ޖަހާ ގޮތާ ތަފާތު. ޣަނީބޭ މި ހިރީ މި ރާއްޖޭގެ އެންމެ މޮޅު ބެރުވެރިން ކާރިން ދަސްކޮށްގެން. ދެން އަންކުދިން ނަގާ ޣަނީބެ ހިތަށް އަރާ މި ޖެހުނީ އެނެއް ކަންތަކެއް. ދެން އޭގެ ތެރެއިން ކަމުދާ ކުދިން ކޮޅެއް ހޯދާފަ ޣަނީބެ އިންވަރަނީ މީތި މިހެން ހަދާށޭ، މިހެން ހަދާށޭ، މި އޮއްތަރަށް ލެނބޭށޭ، މި ޣަނީބެއެއް ނުލެނބޭ. އެމީހުން ލައްވާ ހަމަ އެކަން އެމީހުން އަލުވަނީ. އަލުވާއިން އެހެން ކުދިންނަށް އެއްކަލަ ފެންނާނެތާ އޭނަޔަށް ވާގޮތް. ދެތިން ހަތަރު ކުއްޖަކު ވަރަށް މޮޅު ޓްރޭނިންގ ލިބި. ދެން އެ ފެށުނީ ބަނޑިޔާ ވެސް ދޯ؟ ދެން އެ ފެށުނީ ބަނޑިޔާ. ދެން ލަވަޔަކީ ދެން ޣަނީބޭގެ އަތުގަ އޮތް އެއްޗެއް. އެކަމަކާ ނުޖެހޭ ކޮންމެ އެކަމަކާ އުޅޭކަށް ނުޖެހޭ. އެކުދިން ޣަނީބޭ ލަވައެކޭ ބުނީމަ ހަމަ އޭރު އިނދެފަ ލިޔެލާ އެ ދެނީ ލަވަ. އިހަށްދޫ ހަލީމަ ކާރިގަ ޣަނީބެ ބުނީ ހަލީމަ ލަވައެއް ކިޔާދޭންވާނެ. ބުނި ހަލީމަ ކާރީ އިނދެގެންނޭ ލިޔަންވާނެ. އެއްކަލަ ހަނދާން އެ ހުރި. އަސްލުވެސް. އަސްލުވެސް. އެ ދެން އެ ކުރިއަށް ދިޔައީ ދެން ދެވަރުގަ ހަމަ ގުއްކިޔާފަ ބަނޑިޔާ. ދެން އެ ފެށުނީ ފޯރި އެ ހިސާބުން ކުލަބެއް ހެދުމުގެ ޚިޔާލު. ޚިޔާލު ދޯ. އެއީ އިވްނިން ކުލަބު. އިވްނިން ކުލަބާ މޯނިން ކުލަބާ. އެ ދެ ނަން ކީވެސް ޣަނީބެ. އެހެންތޯ؟ އެމީހުންގެ ކުލަބުގެ ގަވާއިދު ވެސް ހެދީ ޣަނީބެ. މަސްއޫލުވެރިން ވެސް ލީ ޣަނީބެ. މިކޮޅަށް ވެސް ލީ ޣަނީބެ. އޭރު ޣަނީބެ ކުޑަ ކަތީބަކަށް ވެއްޖެ. ދެން އަދި ޣަނީބެ ދަމޭ އެމީހުންނަށް ދަސްކޮށްދޭން ވެސް. ދެވަރުގެ ވާދަ ދެން ލާއިކު ބޮޑު. ބަނޑިޔާ އަދި އަންހެނުން ކަންތައްތައް ވީމަ ވާދަޔާ އިތުރަށް ފޯރި ގަދަވެ. ފޯރި ގަދަވެއްޖެ. ދެން ހަމަ ދެން އިވްނިން ކުލަބާ މޯނިން ކުލަބާ ރަޖިސްޓްރީކޮށްފަ މި އިވްނިން ކުލަބުގަ މަސްއޫލުވެރިންނަކަށް މިލީ ކަތީބު ހަސަންބެޔާ އަވަށު އަލިބެޔާ. މޯނިން ކުލަބުގެ މަސްއޫލުވެރިންނަކަށް މިލީ ކުންޑާ އަބްދުއްސަމަދާ ހުސްނާ މުހައްމަދާ. ދެން ހަމަ ވަރަށް ރަނގަޅު. ދެން ދެބާ މީހުންގެ ރޫހުގެ ވާދާގަ މި ކުޅިވަރު މުޅި ރާއްޖެ ފުޅާވެގެން. އެ ރާއަތޮޅުގަ، ބާއަތޮޅުގަ، މުޅި ހާދާލުގަ، ނޫނަތޮޅުގަ، ޝަވިޔަނީގަ، ހަމަ އިންޖީނު ދޯނިފަހަރު ގޮސްގެން މި ޝޯތައް ދެމުން ދިޔަ. ކުޅިވަރު ކުޅެމުން އަންނަނީ. ދެން ބޮޑުބެރު ކިހިނެއް މި؟ ބޮޑުބެރު އައީ އަސްލު. ބޮޑުބެރު އާގޮތް މި ނަގަތިން ރާއްޖޭގެ ތިބި އެންމެ މޮޅު ބެރު ޖަހާ މީހުންނަކީ ކުޑަ މުރީދާ އޮގޮރު އަލިފުޅާއި. އެދެމީހުން އެބަ ތިބި އިހަވަންދޫގަ އެތައް މަހެއް ވަންދެން ދޮއްތޯ. އެތިބި ތިބެމުގަ އެމީހުން ކާރިން ދަސްކުރި. ޣަނީބެ ޓްރޭނިންގ އެމީހުންނާ އެކީ ޖެހޭ ފެންވަރަކަށް މޮޅުވެއްޖެ މީ. ދެން އަނެއް ޣަނީބެ އޭރުގަ ދެން ތި ވިދާޅުވިހެން ވަރަށް ގިނަ ފަރާތްތަކަށް މި މަސައްކަތް ހަމަ މި ކަންކަން ދަސްކޮށްދެމުން ދިޔައީ. ދެން އޭރުގަ އެންމެ ފާހަގަކޮށްލެވޭ މީހުންނަކީ ކޮންބައެއް މި އެކި ކަންތައްތަކަށް މިސާލަކަށް ބެރު ޖެހުމަށް ނުވަތަ ލަވަ ކިޔުމާ ބަނޑިޔާ ޖެހުން ފަދަ ކަން ވަކި ނަންތަކެއް އެބަހުރިތޯ އެގޮތަށް ފާހަގަކޮށްލަން ބޭނުންވާ ނަންތަކެއް؟ މިހާރު ބެރުޖެހުމަށް ޣަނީބެ ފާހަގަކުރެވޭ ވަރު ކުއްޖަކު އޭރަކު ނެތް. އޭރަކު ނެތް ދޯ. އެހެންވީމަތާ ޣަނީބެ މި ދާން ޖެހެނީ އެމީހުން ރަށަކަށް ދިޔަސް. ދިގު މަގު ދިޔަސް. ދެން ބާވަތެއްގެ އެމީހުން ހަމަ ނެއްޓުނަސް ޣަނީބެ އޭތި އަޅުވާލާނެ. ޓަކަޓަކަލާ. އެހެންވީމަ، މަނި އެހެންނޫން. ކުޅިވަރުގަ ދެން ހަމަ ވަރަށް މިހާރު ނިޒާރުބޭގެ މަރިޔަ. މިހާރުވެސް ދުނިޔޭގެ ބަހަރު. ހަލީމަ. އެހެން ގޮސް ހުރިހާ އަންހެން ކުދިންނަކީ ހަމަ ފާހަގަކޮށްލެވޭ މޮޅެތި ކުދިން. ދެން ހަމަ މިހެން ޖަހާލަ ދިނީމަ ފުނަވިއްސެއް ޖަހާލަން. އެމީހުން ދެން ވަރަށް މޮޅުވެއްޖެ. ދެން ޣަނީބެ ބުނަންޖެހޭނެ މިހެން ހަދާލާ، މިތަން ތަޅުވާލާ، މިހެން ހަދާލާ. އެ ހަދާލި. ޣަނީބެ ބުނި ގޮތެއް ހަދާނެ. ދެން އަނެއް ޅެންވެރިކަން. ޅެންވެރިކަމުގަ ދެން ތި ކުރިންވެސް ފާހަގަކޮށްފި ހަމަ އެހެން އިނދެފަ ހަމަ ޅެން ހަދާލާފަ، ލަވަ ހަދާލާ، އެ ނިމުނީ އެދޯ. އޭރަކު ނޫން ކޮއްކޮ މިހާރު ވެސް. މިހާރު ވެސް ހަމަ އެގޮތަށް ދޯ؟ މިހާރު ވެސް. ކިހިނެއް ޅެންވެރިކަމު ތެރެއަށް ވަދެވުނީ؟ ޅެންވެރިކަމު ތެރެއަށް ވަދެވުނީ. އެ ހަމަ އޭގެ ތެރެއަށް ވަދެވުނީ ހަމަ މި ކުޅިވަރާ އެކީ ގޮސް އެޔަށް ވަދެވުނީ. މި ޅެން ހަދަން ޖެހިއްޖެ. ލަވަ ހަދަން ޖެހިއްޖެ. ލަވަ ހަދަން ޖެހިއްޖެ. މީސް މީހުންނާ މައްލަވަ ކުރަން ޖެހިއްޖެ. އެހެން ގޮސް އެޔަށް ވަދެވުނީ. ވަދެވުނީ ދޯ. މި ޣަނީބެ މިރަށަށް އާބަމުން ޒަރިޔަންދަށް ވެސް އެތައް ލަވައެއް ހަދާ ފޮނުވާފި އެމީހުން ގުޅާގެން. އެހެންތަ ވަނީ؟ މާނަޔަކީ މިހާރުގެ ހަމަ މި ޖީލަށް ވެސް ލަވަތައް ހަދާ މިހާރު ނޫންތަ މިދިޔަ އިންތިޚާބު މާލޭ ޒަރިޔަންދު މޭޔަރު ކަމަށް ކުރިމަތިލާއި. އެ ލަވަތައް ވެސް ޣަނީބެ ހަދާ ފޮނުވި. ކުޅުދުއްފުއްޓަށް ހަދާ ފޮނުވި. އެހެން ވަނީ ދޯ. އެހެންވީމަ އަދިވެސް ހަމަ ޣަނީބޭގެ މި ޒިކުރާ. ޣަނީބޭ ސިކުނޑި މަސައްކަތް ކުރޭ އަދިވެސް. ރަށް ފުށުގެ އެބަތިއްބޭ ޣަނީބެއަކީ ހަމަ މި ޅެންވެރިކަމުގެ އުސްތާޒެއްކަން ދަންނަ ބޭފުޅުން. އެ ހަނދާން އަދިވެސް އެބަހުއްޓޭ ބޭފުޅުން. ޣަނީބޭގެ ބޭނުން ހަމަ އަދިވެސް ހިފަމުންނޭ ދަނީ ދާއިރާގަ ދޯ. މިހާރު އުތީމު އާދަމްބެ އެ އަޅުގަނޑުމެންނާ އެކީ އުޅުނު އެއް ޖީލުގެ މީހުން. އިހަށްދުވަސް ގުޅާލެވި މިވެނި އެއްޗެއް ޣަނީބެ މީތި ފިލިކޯޅި ހަމަވާނެ ކިހިނެއްހޭ. އެއީ ރާއްޖޭގަ ތިބި މޮޅެތި މީހުން. އެކަމަކު އަހާފާނެ ދެރަ މީހަކު ކުރެން ވެސް ދޮއްތޯ. އެހެން ވަރަށް ގުޅޭނެ އަޅުގަނޑުމެން. އެ ޓީމު ހަމަ، އޭރުގެ ޓީމު. ޓީމު މިހާރު ވެސް ގުޅޭނެ. ގުޅުން އޮވޭ ހަމަ ދެއްތޯ. ގުޅުން އޮވޭ. ދެން އަނެއް އަޅުގަނޑުމެން އަނެއް ދެން ބޮޑެތިވެގެން އައިރުގަ ފާހަގަކޮށްލެވުނު މި މައުލޫދު ހަރުގެ ހެދުމުގެ ކަންތައް. އެ އަސްލު ކިހިނެއް އިހަވަންދޫ ތައާރަފް ވެގެން ދިޔަ ކަމެއް ޣަނީބޭމެންގެ އަދި ކުޑަކޮށް މީގެ ތަންކޮޅެއް އިތުރުކޮށްލާ. މައްސަލަ. ދެން ޣަނީބޭ ކާރި ލަގެރި ޖަހަން މި އުޅުނީ ދުވަސްވީ މި ހަރު ފިރިހެނުން. ޣަނީބޭ ހިތަށް އަރާ މީ އެނެއްކަ އުވިގެން ހިނގާދާނެ. ހީކޮށްފަ ޣަނީބޭ ކޮއްކޮމެންނަށް ފެންނާނެ ވެސް ކަންނޭ ހާސިމީ މަންޒިލަށް ކުޑަކުދިން ގެންނަން ފަށާފި. ކުދި ފިރިހެން ކުދިން. ގެނެސްގެން އެމީހުން ޓްރޭނިން ކޮށްފަ އެމީހުން ދަސްކުރި ކުދިން ކަލޭމެންނަށް މި ފަހުން އެ ފެންނަނީ. އެހެންވީމަ، އަނެއް އެންމެ ކުރީގެ ޖީލު އަދި އަހަރެމެންނަކަށް ނުފެންނާނެ. އޭގެ ފަހަތުން އައި ޖީލެއް މި ފެންނަނީ. މި ފެންނަނީ. މިއޮތީ މި އަނީސާ އިން ކުޑަހުއްތުބެ. ސުބްޙާނަﷲ. އޭރު އެންމެ ގަދަޔަށް ލަނގިރި ޖެހި މީހުން އެއީ. އެ އުމުރުގެ މީހުން އޭރު އުޅުނީ. އޭރު އުޅުނީ ދޯ. މި އަބްދުއްރަޝީދުމެން މި ފަހު ޖީލުގެ މީހުން. މި ހުސޭން ހަސަނުމެން. ހުސޭން ހަސަނު އެ ފަހުގެ މީހުން. ޣަނީބޭމެން ގެޔަށް ގެނެސްގެން ދަސްކޮށްދިން ކުޑަކުދިން. ކުޑަކުދިން އެއީ ދޯ. މިހާރު ބޮޑެތި މީހުން. ކޮއްކޮމެންނަށް ނުފިލަ އޮންނާނެ ތަނެއް. ކުރީގެ ކުޅުނު މީހުން ވަރަށް މަދު މީހެއް ނޫނިޔާ މުސްކުޅި ވެއްޖެ، ދުނިޔެ ދޫކޮށްފި. އެހެން ޣަނީބޭ ވިސްނާގެން އޭތި ޒުވާން ކޮށްލީ. ގޭ ދަށަށް ކުޑަކުދިން ގެނެސްގެން އެކުދިން ދަސްކޮށްގެން، އެކުދިން ދަސްކުރި ކުދިން މިހާރު ތިބީ އަނެއްކާ މުސްކުޅިވެފައިން. އަޅުގަނޑުމެން ހަނދާންވޭ އަޅުގަނޑު މަންމަ ވެސް ބައްޕަ ވެސް ސައިދާ މުހައްމަދު. ސައިދާމެން އޭރު އެންމެ ގަދަޔަށް ކުޅުނު ކުދިން. އެނަކަ އެކުދިންގެ ރަނގަޅު ކަމަކީ ދުވަހަކުވެސް ޣަނީބޭ ބުނާ އެއްޗަކަށް އިންކާރެއް ނުކުރާނެ. އިންކާރެއް ނުކުރާނެ. ޣަނީބޭ ރުޅިއަތުވެއްޖާ ދެން ހުރިހާ އެންމެން ތިބޭނީ ބަސް. ބަސް. އެހާވެސް އިހުތިރާމް އޭރު އެހާ އިހުތިރާމް ކުރާނެ، އެހާ ރަނގަޅު. އަޅުގަނޑަށް އެކަން ފާހަގަ ކުރެވުނު އެނގޭ. ދެން އަދި އެބޭފުޅުން ދައްކާ ވާހަކަތަކުންނާ އެ ކުރާ އިހުތިރާމް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަ. ކޮއްކޮ ވަކި އޭރަކު ނޫން، މިހާރުވެސް ހަމަ، މިހާރުވެސް ހަމަ އެ އިހުތިރާމް ކުރޭ. އެ ޣަނީބޭ އުޅެވިފަ ހުރި ގޮތަކުން ކަންނޭނގެ އެހެން އެ ވަނީ. އެ ގާތް ގުޅުން އެއީ ދޯ. ގާތް ގުޅުން. އެ ހުރިހާ އަންހެން ކުދިން ގޮވައިގެން އެ މުޅި ތަންތަނަށް ދަތުރުކޮށް އުޅުނީ ދުވަހަކުވެސް އަންހެނެއްގެ މައްސަލައެއް ނުޖެހި. އެ ޒަމާނުގައި. މި ޒަމާނުގަ އަންނާނެ ދޮއްތޯ؟ މި ޒަމާނުގަ މަރު ހެޔޮނުވާނެ ކާކަށް. އެހެންވީމަ ދެން މައުލޫދު ހަރުގެ މައުލޫ ކޮންމެސް ވަރަކަށް ވާހަކަ ދައްކާނެ. މައުލޫދު ހަރުގެ ވީގޮތަކީ ޣަނީބޭ ކަތީބުކަން ލިބުނުއިރު މައުލޫދު ހަރުގެ ކަންތައް މިއޮތީ ހުއްޓުމަކަށް އައިސް. އެއީ ބާކީ މައުލޫދު ހަރުގެ އަންނަ މުޅި އިހަވަންދޫ ވެސް މިއޮތީ ހުއްޓުމަކަށް އައިސް. އެ އޮތުމުގަ މައުލޫދު ހަރުގެ ވެސް މިއޮތީ ހުއްޓިފަ، މައުލޫދު ހުއްޓިފަ. ދެން ޣަނީބެ ހެދި ގޮތަކީ މައުލޫދު ހަރުގެ އަޅާ އެއްޗިހި ހުރި. ބޭނުންކުރާ ބައި. ސާމާނުތައް. ސާމާނު. ހަމަ މިހާރު އޮންނަހެން އޭރުވެސް ކައުންސިލް އޮވޭ. އޭރު ކަނީ ރަށް ކުރިއަރުވާ ކޮމިޓީ. އަންހެނުން ކުރިއަރުވާ ކޮމިޓީ. ތަފާތަކީ ބަޖެޓާ މުސާރަޔާ ނުލިބޭކަން. ހަމަ ކައުންސިލު އެއީ. ހަމަ މިހާރު ކައުންސިލް ހަމަ އޭރުވެސް އޮވޭ އެ ބައިތަކަށް ބޭފުޅުންނަށް ކޮމިޓީތައް ދޯ؟ ހަމަ ނަގާފަ ތިބޭ މީހުން ތިބޭ. ރަށް ކުރިއަރުވާ ކޮމިޓީގެ މެމްބަރުން ތިބޭ ވަކި އަދަދަކަށް ތިބޭ. އެ ޣަނީބޭމެން ނަގަނީ އެއް އަވަށުން ވަކި އަދަދެއް، މި އަވަށުން ދެ އަވަށް އެއްވަރަކަށް. އޭގެ އިތުރަށް ރަށް އަތޮޅު ކުރިއަރުވާ ކޮމިޓީ އޮންނާނެ. އެހެންވީމަ އެ ސިސްޓަމް މި ހިނގަނީ ނަން ތަފާތުވެފަ، ޒަމާނަށް އާ ބަދަލުން މުސާރަޔާ ޚަރަދާ އެކަންކަން ބަޖެޓަކާ ކަނޑައެޅިގެން. ކަނޑައެޅިގެން ދިޔައީ. ދެން އަޅުގަނޑު އެއްކަލަ ހުރި އެއްޗެހި ބަހާލާފަ ދެ އަވަށަށް ދީފި. އަޅުގަނޑު ބުނެފި މިތާކު މި ނުބެލެހެއްޓޭނެ. ކަލޭމެން ގެންދާށޭ، މި އަންނަ އަހަރު ޖެހޭނީ މައުލޫދު ކިޔާށޭ. ލަކުޑި ވެސް ހުރީ މި ހަރުގެ އަޅާ ސާމާނު ވެސް ހުރީ، އެ އެއްޗިހިތައް ވެސް ބަހާލި. ދެން އޭރު ތިބޭނެ ދެ އަވަށުގަ ވެސް އެކަންކަން ކުރާނެ އިސް މީހުން. އެ މީހުން މަޝްވަރާ ކޮށްލާފަ، އެނެއް އަހަރަށް ހަރުގެ އެޅި، ހަރުގެ އަޅާފަ، ހަރުގެ އަޅާނީ ހަމަ މުޑި ޖަހާގެން ފަނުން ހިޔާކޮށްގެން އަޅާފަ. ދެން އެ ހަދާއިރުގަ ހުދު ފޮތިން ހަމަ ހަދާ. ވަރަށް ރީތި ވަރަށް ރީތިވާނެ. ހަމަ ހީވާނީ ރާނާފަ ހުންނަ ތަނެއް ހެން. ތަފާތެއް ނުންނަ. ތިރީގަ ގާފޮޅުލާ، މަތީގަ ގާފޮޅުލާ، ލިޔެ ކިޔުންތައް ހަރުކޮށްފަ. ގުރުއާންގެ އާޔަތަކާ، މައުލޫދު ބާތަކާ، މި ކިޔާނެ ކަމެއް ނެތް ދެން. ވަރަށް ފުރިހަމައަށް އެ މަސައްކަތް ކުރާކަމަށް އަޅުގަނޑު މަނަ ކުރާކަށް. އޭރު އެ މަސައްކަތް ކުރި މީހުން މިހާރު ބައެއް މީހުން އެބަ ތިބި ދުނިޔޭގަ. މިހާރު ދެން މިއޮތީ ވަރަށް ބޮޑަށް ޣަނީބެ ޒަމާން ބަދަލުވެ. ބަދަލުވެއްޖެ ވަރަށް. ޓެކްނޮލޮޖީ އަޅުގަނޑުމެން އަތްފޯރާ ހިސާބަށް އައިސް. ދެން ވަރަށް ފަހި ފުރުސަތުތަކާ ވަސީލަތްތަކާ މުޅި ދުނިޔެއާ މިއޮތީ ވަރަށް ގާތުން އެންމެން ގުޅި ލާމެހިފަ. އެހެންވީމަ، މިއަދު މިސާލަކަށް ޣަނީބޭމެން އޭރުގަ ރަށަށްޓަކާ މި އޮންނާނެތާ ތަސައްވަރެއް. މިރަށް އަޅުގަނޑުމެން ބޭނުމޭ މިވެނި ގޮތަކަށް ވާން. ވާން. އެހެންވީމަ، ކޮބާ އޭރުގަ އަސްލު ކުރެވުނު ތަސައްވަރަކީ މިރަށް މިސާލަކަށް މިއަދު ފެންނާނެ ކަމަށް އުއްމީދު ކުރި ގޮތަކީ؟ ދެން ކާރި ރަށްތައްވެސް ތަރައްގީވަމުން އެބަދޭ ހަމަ މި ހުރިހާ ކަމަކަށް އަޅާ ބަލާލާއިރު. އެތާ އެ ހިސާބުން ވީގޮތަކީ އަތޮޅުގަ މިއޮތް 16 ރަށު ތެރެއިން ބަސް ކިޔާ ރަށަކީ އިހަވަންދޫ. އަތޮޅުގެ ނަމޫނާ ރަށަކީ އިހަވަންދޫ. ތަރައްގީގެ ޕްރޮޖެކްޓެއް ފެށުނިއްޔާ ފެށޭނީ އިހަވަންދޫ. އަތޮޅުވެރިން އައިސް މަޑުކުރާނެ ރަށަކީ އިހަވަންދޫ. އަތޮޅު ދޯނި ހަދާނެ ރަށަކީ އިހަވަންދޫ. އެވަރުން ނުވެގެން އަތޮޅު އޮފީހުގެ ބަޖެޓު ވެސް އަންނާނީ އިހަވަންދޫ. އެއީ ކުރެވުނު މަސައްކަތްތަކުން ދޮއެއްތޯ އެ ބަދަލުވެގެން ދިޔައީ. އެހާ ހިސާބަށް ދިޔައިރު ހުރިހާ ރަށެއް ތިބޭނީ އަޅުގަނޑުމެންގެ ދަށުގަ. ގޮތް ކިޔާނީ އިހަވަންދޫ ކަތީބު. އިހަވަންދޫން އެ ގޮތް ފެތުރާނީ. އިހަވަންދޫގެ ދެން އަޅުގަނޑުމެން އިހަވަންދޫގެ ރައްޔިތުންނަކީ ވަރަށް ތެދުވެރި، ވަފާތެރި، ކިޔަމަންތެރި ބައެއް. އެމީހުންގެ މަސައްކަތުގެ ޖޯޝުގަ އެ އުޅޭ އުޅުން އެ ބަލާ އެއްޗެއް ނޫން. އެ އުޅޭއިރުގަ އެމީހުން ޣަނީބެއަށް ވެސް ބަސް ބުނާނެ. އެ ހީލީމަ އެކަން ހަމަޖެހޭނެ. އެ މުޅިން އެހެން. ހަމަޖެހޭނެ. އެހެން އަންނާނެ ދޮއެއްތޯ ފޯރި ގުޅޭއިރު. ވަރަށް ރަނގަޅު ބައެއް މީ. ހަގީގަތަށް ނަންގަންނަންޏާ ޣަނީބޭގެ ލަފަޔާ އިރުޝާދުގެ ދަށުން އިހަވަންދޫގެ ރައްޔިތުން އިހަވަންދޫ ތަރައްގީ ކުރީ. ފަޅުކޮންނަމަ ވިޔަސް، ބަލަ އަޅުގަނޑުމެންގެ ޚިޔާލު އޮތްވަރު ރާއްޖޭގެ ފުރަތަމަ ވިމެން ސެންޓަރެއް ހެދީ އަޅުގަނޑޭ. އެހެންތަ؟ އިހަވަންދޫ ރައްޔިތުންނޭ. ހަމަ އަހަރުމެންގެ އަމިއްލަ ޚަރަދުގަ ރާނާފަ، ހިޔާކޮށްފަ، ވިމެން ސެންޓަރު ހަދާފަ، މީރި އަބްދުލް ވާހިދު އެތަނުގަ ބަހައްޓާފަ. މި ޕްލޭން އަޅުގަނޑު ހުށަހެޅީމޭ ހެލްތަށް ވެސް. އެމީހުން ގަބޫލު ކުރީ. އެހެންވީމަ ސިއްހީ ހިދުމަތް ފެށުމުގެ އަސްލަކަށް ވާނެ ޣަނީބެ މި ރަށުގަ ދޯ؟ ކިހާވަރަކަށް ބެލޭތި މީހުން ކުދިން އުފަންވާވަރު، މަރުވާވަރު ބަލާއިން މި އަހަރު ތެރޭ ވިހަން ބަނޑުގަ ރިހި މިތަން މީހުން މަރުވެއްޖެ ކަމާ، އެކަންކަން ސަރުކާރަށް ހުށަހަޅާއިން ސަރުކާރުން ވަފުދުތައް މިރަށަށް އައިސް އެކަންކަން ކުރިޔޭ. މުޅި އަތޮޅުގަ ދޭތެރެ ދުރުކުރުމުގެ ޕްލޭން ހިންގިއިރު އިހަވަންދޫއަކު ނުހިންގައި. އިހަވަންދޫގަ ހަމަ ބަލިވެ އިނދޭ ވިހޭ. އަޅުގަނޑު އުޅެން ފެށިއިރު 750 މީހުންނޭ މިރަށުގަ ތިބީ. އާބާދީ. އާބާދީ ޖުމުލަ. ޖުމުލަ 750 މީހުން. 1000 ހަމަވެގެން ނައީމްބެއަށް ކުޑަކަތީބުކަން ލިބުނު. 1000 ހަމަވެގެން. އަޅުގަނޑު ވަޒީފާ ބަދަލުވެގެން ދިޔައިރުގަ 2000 ހަމަވަން ވަރަށް ކުޑަކޮށް އޮތީ. 2000 ހަމަވެގެން އަދުނާނަށް އެ ލިބުނީ ބޮޑު ކަތީބު. އޮއްކޮމެން ހަނދާން ހުންނާނެ އަދުނާނަށް ބޮޑު ކަތީބުކަން ލިބުނު ހަނދާން. ހުރޭނު. އެ ހަމަވީ އަދި ރަށަށް 2000 މީހުން. މިހާރު ކިތައް ހާސް މީހުން އެބަ ތިބި؟ މިހާރު 3000 މަތީގެ. 3000 މަތީގެ 4000 ކާރި. އެހެންވީމަ ވަރަށް އާބާދީ ބޮޑުވެގެން ދިޔައީ. އެހެން ރަށްރަށް ހިފީ އެ ކޮންޓްރޯލް ކުރަން. ކޮންޓްރޯލް ކުރަން. އަޅުގަނޑުމެން ހިފީ ކޮންޓްރޯލް ކުރާކަށް ނޫން. އެއީ އެކަން ދިމާވި ގޮތަކީ. އެހެންވުމުގެ ސަބަބުން ރަށަށް ހީ ނުކުރާވަރަށް ތަރައްގީއާ ތަހުޒީބާ ތަމައްދުނު ގޮތުން ކުރިއަށް ދިޔައީ. ދެން މަދަރުސާއަށް ކުރެވުނު ބުރަ މަސައްކަތާ އުފުލު ވޭނުގެ ސަބަބުން އެ މަދަރުސާ މަދަރުސާއަކަށް ވެ، އެ މަދަރުސާގެ ފާމައްޗަށް މަދަރުސާ ތެދުވެ، މަދަރުސާ ހިނގާގަތީމަ، އެ މަދަރުސާގެ ސަބަބުން ރަށުގެ މީހުންގެ ލޯތައް ހުޅުވި، ކަންތައްތައް އެނގި، ވިސްނި، މި އެއްކޮށް އެއްޗެއް އެނގިގެނެއްނު މީހުންނަށް ކަމެއް ވިސްނޭނީ. އެހެންނޫންތޯ ވާނީ. އެއީ އެ ސަބަބަކީ އަސްލު ތަނަކީ މަދަރުސާ. މަދަރުސާގެ ސަބަބުން މި ކުރިއެރުން ރަށަށް މި އަންނަމުން ދަނީ. ދެރަކަމަކީ މިކަހަލަ ތައުލީމީ ރަށެއްގަ އިޖްތިމާޢީ ތަރައްގީ، ރަށުގެ ތަރައްގީ ކުރިއަރަން ވާވަރަށް ނާރާކަން. މިހާ ހިސާބަށް އައިރުވެސް. މިހާ ހިސާބަށް އައިރުވެސް. އެހެނެއްނު، ރައްޔިތުންގެ ހޭލުންތެރިކަން އެބަހުރި. އެމީހުންގެ ކުރިއެރުން އެބަހުރި. އެމީހުންގެ ދިރިއުޅުމުގެ ފެންވަރު އެބަހުރި. ފަންވަރު އެބަހުރި. ހިތްވަރު އެބަހުރި. އެމީހުންނަށް ހިތްވަރު ދީ ގެންގުޅޭނެ ގޮތެއް ބަޔަކު އުފެދެންވީ މި ރަށު. އެހެންޏާ ކަމަކު ނުދާނެ އިނގޭތޯ. ތަރައްގީއަށް ބަލާއިރު، ޣަނީބެ ވިސްނާއިރު، ގޮނޑުދަށުގަ ފިލާގަނޑެއް ބާއްވާ މަތީގަ ޝީޓެއް އެޅީމަ ޣަނީބެ ނުދެކެމޭ އެ ތަރައްގީއަކަށެއް. ކުޑަކުއްޖެއް ގޮސް ހަދާފާނެ ކަހަލަ އެއްޗެއް. ޣަނީބެ މިރަށަށް އާފަހުން އެއް އަހަރު ވަނީ، މޭ 1ކަށް އެއް އަހަރު ވާނެ. އާރުވެސް ބަންދުކޮށްފަ އޮންނަ ޖެޓީއެއް މިހާރުވެސް އެ އޮންނަނީ ހަމަ އޭތި ބަންދުގަ. ވަރަށް ގިނަ ދުވަހު ރަށުން ބޭރުގަ އުޅުއްވާތީ ވަޑައި. 31 އަހަރު. 31 އަހަރު އުޅެފަ މިރަށަށް މި އައީ. އާރު އެ ޖެޓީ ކީއްވެ އޮންނަން ވީ؟ އެ ހާލަތުގަ. އެ ހާލަތުގަ. ސަރުކާރަކުން ނުޖެހޭ ހަދާދޭކަށެއް. އަޅުގަނޑުމެން އޭތި ހަދަން ފަށާގެން ނުވެގެންތާ ބުނަން ވާނީ. ސަރުކާރުން ކެރިފޯރުންތެރިކަން ހުންނަވަރުން އަޅުގަނޑުމެންނަށް ބަޖެޓު ދޭ. އެހެން ވަސީލަތްތައް ދޭ. އެހެން ކަންތައްތައް ދޭ. ދޭއިރު ކީއްވެ އެ ނެހެދި އޮންނަންވީ؟ ސަރުކާރަށް ފޫޅު ކަނޑާފަ. ޕްރީ ސްކޫލެއް އަޅާފަ. އެކަން ނޭނގި ކީއްވެގެން ބަޔަކަށް 50 އަހަރަށް ހިލޭ ދޭންވީ؟ ކީއްވެގެން ދޭންވީ؟ ސަރުކާރުން އެޅިޔަސް، ރައްޔިތުން ހޭދަކުރިޔަސް، އެ ރައްޔިތުންގެ ތަނެއް. 50 އަހަރަށް ދީގެން ވާނެ، 50 އަހަރަށް ދޭންވާނީ އިހަވަންދޫގެ ދަރިންނަށް ހިލޭ ކިޔަވާ ދެންޏާ. 50 އަހަރަށް ހިލޭ ކިޔަވާދީގެން އެތަނަށް ކިޔަވާދޭން ބަޔަކު އަތީ އާމަ ކޮބާ އަޅުގަނޑުމެން އޮތް ފަސޭހައެއް؟ ނެތް ފަސޭހަ. ފައިދާއެއް ވެސް ނެތް. ފައިދާއެއް ކޮބާ؟ އަޅުގަނޑުމެން ދަރިން ދާންވީ ބޮޑު ކުލި ދައްކާއި. މި ނަގަން އެއްޗެއް ވިސްނޭ. ވިސްނޭ. އެކަހަލަ ޅަ ކަންތައްތައް ކުރަން ދީގެން ނުވާނެ. އެއްކަތަނު ކިޔަވާ ވިސް އަދި ވިސް ނުދެވޭ. މިހާރު މިއޮތް ދަނީ. އެކަމަ 50 އަހަރަށް ދީފައޭ ހެރީ ހިލޭ. ކުލި ނުނަގާ ގޮތަށް. ރައްޔިތުންގެ ތަނެއް ރައްޔިތުން ދޭންވާނެ، ރައްޔިތުންގެ ވެސް މަޝްވަރާޔާ ލަފާ ފައިދާއެއް ވާނެ ގޮތަކަށް. ގޮތަކަށް ދޭންވާނެ. އަޅުގަނޑުގެ ޚިޔާލުގަ ފެނަކަ ހަދާއިން ހުރިހާ ރަށެއްގެ ކަރަންޓާ ފެނާ ސަރުކާރަށް ނަގާއިން ބޮޑު ވިޔަފާރިގަނޑެއް ކުރަން. ކީއްވެ އިހަވަންދޫ ފެނާ ކަރަންޓާ އިހަވަންދޫ ރައްޔިތުންގެ ކަމެއްގެ ގޮތުގަ ނޯންނަންވީ؟ ރައްޔިތުންނަށް އޭގެ ސީދާ ފައިދާ ވާ ގޮތަށް. ފައިދާ ވާ ގޮތަށް، ފެން ވާ ގޮތަށް، ކަރަންޓު ހިނގާ ގޮތަށް. އެ ނޫންތޯ ގޮތަކީ؟ މިހާރު ވެސް ސަރުކާރުގެ ވަކި ހިއްޕާފައި ނޫންތޯ ރަށުގަ މިއޮތީ. ފެނެއް ނުލިބޭނެ ސަރުކާރުން ނުދިނިއްޔަކަށް. ކަރަންޓެއް ނުލިބޭނެ ނުދިނިއްޔަކަށް. ފާޚާނާއެއް ނުކުރެވޭނެ ސަރުކާރުން ނުކުރިއްޔަކަށް. ދެން ކޮބާ އަޅުގަނޑުމެންގެ މިނިވަންކަމެއް؟ ވިސްނަބަލަ. ފެނަކަ ކިޔަނީ ފެނާ ނަރުދަމާ ކަރަންޓު. އެ ނަން. ފެނާ ނަރުދަމާ ކަރަންޓު. ފެނަކަ. އެ ޣަނީބެ ބަލާގޮތް. އެރަށެއްގެ ކަރަންޓު ސަރުކާރު. އެރަށެއްގެ ބޯފެން ސަރުކާރު. ސަރުކާރު. އެރަށެއްގެ ނަރުދަމާ. ނަރުދަމާ ސަރުކާރު. ދެން ކޮންތަނަކަށް އަޅުގަނޑުމެން ވަންނަނީ؟ މާނަޔަކީ، އަނެއް، އެއީ އަޅުގަނޑުމެން އަތްދަށުގަ ހުންނަންޖެހޭ ތަންތަނެއް. ޔަގީން. ސީދާ އޭގެ ފައިދާ ރައްޔިތުންނަށް ލިބެންވާނެ އަޅުގަނޑުމެންނަށް. އެހެން ނޫނިއްޔާ، ފެނަކަ ހުރި އިމާރާތުން އަޅުގަނޑުމެންނަށް ލިބެންވާނެ 6 ލައްކަ ރުފިޔާ ކުލި މިސާލަކަށް. ކީއްވެތޯ ހިލޭ ދޭންވީ؟ އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ ބިން މީ. ޣަނީބޭގެ ޚިޔާލު، ޣަނީބޭގެ ވިސްނުން، އެނޫން ގޮތަކަށް ޣަނީބޭ އެއްބަސް ނުވާނެ. މި ކުޑަކުޑަކޮށް މި ވާހަކަ މި ދެއްކީ. ވިސްނޭ ދެއްތޯ ޣަނީބޭ؟ ވިސްނޭ، ވިސްނޭ ތި ވިދާޅުވާ އެއްޗެއް. މިހާރު ސަރުކާރުގެ ނުފޫޒު ދަށުގަ ރައްޔިތުން މިތިބީ. ކަރަންޓުގެ އެމީހުން ސުވިޗަކަށް އޮބާލީމަ އަހަރުން ތިބެން ޖެހޭނެ އަނދިރި. ހަގީގަތުވެސް. ހަގީގަތުވެސް. ނެތެއް ނޫންތޯ މިނިވަންކަމެއް. އަޅުގަނޑުމެންނަށް އެތަން ހިންގޭނެ. އަޅުގަނޑުމެންނަށް އެކަން ކުރެވޭނެ. މާ ސަރުކާރުން އެހީ ދޭނެ. މާ ސަރުކާރުން އެހީ ދޭނެ. އަހަރުމެންނަށް ނުވާ ކަންތައްތަކަށް ފޯރުންތެރި ކުރުމަށް އިތުރު އެހީތައް ދޭނެ. އެއިން ލިބޭ އިންކަމް ލިބެންވާނީ އިހަވަންދޫގެ ރައްޔިތުންނަށް. ސީދާ އިހަވަންދޫ ރައްޔިތުންނަށް. ރައްޔިތުންނަށް. ރަށެއްގެ ރައްޔިތުން. ރަށެއްގެ ރައްޔިތުންނަށް. ގޯސް އެ ސިސްޓަމް. ކަމަކު ނުދޭ. ދެން އަނެއް ކުރީގަ، ކުރިއާ އަޅާ ބަލާއިރު ދެން އަނެއް މިހާރު ދެން ވަރަށް ބޮޑު ބަޖެޓެއް. މިލިއަނުން މި ކިޔަނީ. މިލިއަން. ކޮންމެ ކައުންސިލަކަށް މިއަންނަ ބަޖެޓު. ކުރީގަ އަޅުގަނޑުމެންނަށް ލިބެނީ، އިހަވަންދޫ ބަންޑާރައިންނަށް ލިބޭނީ 750 ރުފިޔާ އަހަރަކު. ރަށު އޮފީސް ހިންގުމަށް ލިބޭނީ 30 ރުފިޔާ މަހަކު. އެ ހުރިހާ ކަމެއް، ބައްތި ދިއްލުމަކަސް، ވޯކީ ޓޯކީއަކަސް، ފޮތަކަސް، ފަންސުރަކަސް، ގަލަމަކަސް. އެ ނިމުނީ ހިސާބު. ނިމުނީ. އެހެން ގޮސް ރަށު އޮފީހުގެ ބަޖެޓެއް ހެދުނީ އިލްޔާސް އިބްރާހިމްގެ މިނިސްޓަރުކަމުގަ. އެހާ ހިސާބުން ރަށު އޮފީސްތަކަށް އެއްޗެއް ލިބެން ފެށީ. އެކަމަކު މިހާރު މިއޮތީ މިލިއަނު. އަނެއްކާ އަމިއްލަ ބާރު ލާމަރުކަޒީ ނިޒާމާ ހިސާބުން ވަރަށް ބޮޑު ބާރުތަކެއް ކައުންސިލްތަކަށް ލިބިފައި އެބަހުރި. ލިބިފައި އެބަހުރި. އެމީހުން އަމިއްލައަށް ކަންކަން ކުރުމުގެ ބާރު އެމީހުންނަށް އެބަ ދީ. އެހެންނޭ އަޅުގަނޑުމެންނަށް ބާރު އެބަހުއްޓޭ. އެހީ ހޯދަން އެބަހުއްޓޭ. މަގުތައް އެބަހުއްޓޭ. ފުރަތަމަ ކަމަކަށް ކީއްވެ ރަށުގެ ފެނާ ކަރަންޓުގެ މައްޗަށް ކައުންސިލް ވެރިނުވަނީ؟ ސަރުކާރަށް ބުނަން ޖެހޭނެ. އަހަރުމެން ރަށުގެ ކަރަންޓާ ފެނާ އަހަރުމެންނަށޭ ދޭން ޖެހޭނެ. އޭގެ އިންކަމް ލިބެން ޖެހޭނެ އަހަރުމެންނަށޭ. ސަރުކާރުން އަހަރުމެންނަށް ދޭ އެހީތެރިކަމެއް ދޭށޭ. ސަރުކާރުން ދެއްވަން ޖެހޭނެ. މިސާލަކަށް ބޮޑު އިންޖީނެއް ހަދާ ހަލާކުވީ ގެންނަން ޖެހުނީ. އެއީ މާ ސަރުކާރުން އެހީވާން ވާނެ. އެހެން ކުރުގޮތަކަށް ބުނާނަމަ މިސާލަކަށް މިއަދުގެ މި ވަރަށް ޒުވާން ކުދިން މިހާރު ޣަނީބެ މި ކައުންސިލްތަކަށް ހަވާލުވަނީ. ރަށް ހިންގުމަށް މި ހަވާލުވަނީ. ވަރަށް ޒުވާން ކުދިން މިހާރު އަންނަނީ. ދެން ތައުލީމު އަޅުގަނޑުމެން އެބަ ކައުންޓު ކުރަން އޭގެ ތެރޭ ގުނަ. ތައުލީމީ ޒުވާން ކުދިން މިހާރު އަންނަނީ. ކޮބާ ޣަނީބޭގެ ޚިޔާލުގަ މި އެކުދިންނަށް މިއަދު އަސްލު ޣަނީބޭ ދޭން ބޭނުންވާ މެސެޖަކީ؟ އިލްމު އެބަހުއްޓޭ، ޒަމާނީ ވަސީލަތެއް އެބަހުއްޓޭ، ބަޖެޓު އެބައޮތޭ. ދެން ކޮބާހޭ މިކުދިންނަށް މި މަދުވަނީ ކޯންޗެއް؟ ގާބިލްކަން. ކަމަށް އަހުލުވެރި ނުވަނީ ގާބިލް ނޫނީ އެކަމަށް. އެ ކުދިންގެ ސިކުނޑި އެބަހުރި ވިސްނާކަށް ނާދެ. ވިސްނުމެއް ނާދެ. ޣަނީބޭ މި ނަންގަތީނު މިރަށު ކަރަންޓު އިންނަންވާނީ މިރަށު ރައްޔިތުންނަށް. ވިސްނަވާ، މި ހަގީގީ ތެދެއް. އެހެން ނޫނިއްޔާ ފެނަކަ އިމާރާތު އަހަރުމެންނަށް ދޭންވާނެ އެކަށީގެންވާ ބޮޑު ކުއްޖެއް. ވަކި ފެނަކައެއް ނޫން، ބައިވަރު ކަންތައްތައް ބައިވަރު ކަންތައްތައް ކުލި ދޭންވާނެ. ހަގީގަތުގަވެސް. ކަމަކު ނުދޭ މި ސިސްޓަމެއް. މި ޣަނީބެމެން ތީ ރަށުގަ ވަރަށް އަނދެ ޚިދުމަތްތެރި، ވަރަށް ގިނަ ހިތްދަތި ތަޖުރިބާތައް ކުރެވިފަ ހުންނާނެ. އޭރުގަ ވަރަށް ދަތި ހާލުގަ އުޅެމުން އައީ. ސުބްޙާނަﷲ. ވަރަށް ދަތި ހާލުގަ. އެހެންވީމަ މިހާރު މި ޖީލު ޣަނީބޭގެ ކިބަ، ޣަނީބޭމެންގެ ފަރާތުން ފިލާވަޅު ލިބިގަނޭތަ؟ ކީކޭތަ؟ މިހާރު މިއޮތް ޖީލު ޣަނީބޭމެންގެ ފަރާތުން ފިލާވަޅުތައް އެބަ ލިބިގަނޭހޭ، މައުލޫމާތު އެބަ ހޯދާހޭ އެއްވެސް ވަރަކަށް؟ އެ ވާހަކަތާ މި ނަންގަތީ. އެކުދިންގެ ނެތޭ ސިކުނޑިއެއް ވިސްނުމެއް. މިތާ އުޅުނު ބޭބެ މި 30 އަހަރު ފަހުން މިތަނަށް އާސިއެއް އެބަ އުޅޭ. މި ބޭކުރެން އަޅެ އެއްޗެއް އަހާލަން ވެއްޖެ. މި ތިމަންނަމެން މި ކުރާ ކަންތައްތައް ރަނގަޅުތޯ، ތިމަންނަމެންނަށް ދޭން އިތުރު ޚިޔާލެއް އެބައޮތްތޯ، ވިސްނުމެއް އެބައޮތްތޯ، ފާޑެއް އެބައޮތްތޯ. ނާނީ އެކުދިންނަށް އެކަމުގަ ކުރިއަށް ދާން ނޭނގެނީއޭ. އެމީހުންގެ ގޯހީއަކީ ނޫނޭ. އެ ސިސްޓަމެއް ނެތޭ، އެ ކަން އުނގެނިފައެއް ނެތޭ. ޝައުގުވެސް ނެތީ ކަންނޭނގެ. ޝައުގުވެސް ނެތީ. ސިޔާސަތަކީ ހުސްއެކަނި ވޯޓެއްލާ އެއްޗެއް ނޫނޭ. ސިޔާސީ ހުނަރުވެރި މި ވެރިން ތަމްރީނު ކުރާ ކޯހުގަ ޣަނީބެމެންނަށް ކުރީގަ ކިޔަވާދިނީ ގެންގޮސްގެން މުޅިން ވެސް ރައްޔިތުން ހެއްލުންތެރި ކުރަވާ ގޮތް. އެމީހުންނަށް ކަންތައްތައް ފާސާ ނުދީ، އެހީ ނުދީ، އެމީހުން ހެއްލުންތެރި ކުރުވާއިން ކަންތައްތައް ކުރުވާ ގޮތް ޣަނީބެމެންނަށް ކިޔަވާދިނީ. އޭރު ތިބި ރާއްޖޭގެ މޮޅެތި ބޭފުޅުން. އޭގެ ފާއިދާ ޣަނީބެމެންނަށް ކުރޭ. ރަށު ލޯބި، ގައުމީ ލޯބި، އިންސާނީކަން، އިންސާނިއްޔަތުކަމުގެ ލޯބި އުފެއްދި. އުފެއްދި. ކުރި ގޮތަކަށް ބުނަންޏާ. މާއްދިޔަތަކަށް ނޫނޭ ދިޔައީ. ނޫން، ނޫން، ނޫން. އޭރު މާއްދިޔަތަކީ ބޭނުން އެއްޗެއް ނޫން. ރަށުތެރެ ކުނި ކަހާނީ ހިލޭ ސާބަހަށް. ކޮންމެ ކަމެއް ކުރާނީ ހިލޭ ސާބަހަށް. މި ވާހަކަ މިހާރު ދެން ސަރުކާރުގެ ފުދުންތެރިކަން ހުރީމަ ފާސާ ދެއްވިޔަސް. އޭރު އެ ސިސްޓަމް ދޫކޮށްލީމަ އެ ދެރައީ. ދޫކޮށްލާ ރާއްޖޭގެ ރައްޔިތުންނަށް ލިބޭ އާމްދަނީ މިހާރު މި ގެންދަނީ މާ ސަރުކާރަށޭ. ނޭނގި ތިއްބަ. ޣަނީބެ މި ނަންގަންނަ އެއްޗެއް ވިސްނާ. ކަރަންޓުގެ ނަމުގަ، ފެނުގެ ނަމުގަ، މި އެނެން އެއްޗެއްގެ ނަމުގަ. އައިސް ޕްލާންޓެއްގެ ނަމުގަ ރައްޔިތުންނަށް ލިބޭ އާމްދަނީއެއް މި ދަނީ ކޮން ދިމާލަކަށް؟ މާ ސަރުކާރަށް. އަސްލު ހަގީގަތަކީ އަޅުގަނޑުމެން ލިބެންޖެހޭ އެއްޗެކޭ. އެހެން ނޫނީ އެތަންތަނުގެ ކުލި ލިބެންޖެހޭނެ. ދެން ފަހު ވާހަކައަކަށް. އަޅުގަނޑުމެންނަށް މިހާރު ރަށުގަ މަގުތައް ވެސް ޣަނީބެ ފެންނާނެ. 30 ވަރަކަށް އަހަރު ފަހުން. 31 އަހަރު. އެއް އަހަރު ފަހުން ރަށަށް ތި. އެހެންވީމަ ރަށުގެ ހާލަތު ވަރަށް ރަނގަޅޭ. މަގުތައް ހަދަން ފެށިފަ އެބަހުރި، މަޑުޖެހިފަ ހުރި. ކައިރި ރަށްތަކުގަ ތާރު އެޅިއްޖެ. ކޮބާ ޣަނީބެގެ އިހުސާސަކީ މި މަންޒަރުތައް މިހެން؟ މި މަންޒަރު ފެނި ޣަނީބެގެ އިހުސާސަކީ އިހަވަންދޫ ރައްޔިތުންނަށް ސަރުކާރުން ކޮށްފައި މަލާމާތެކޭ. ސަރުކާރުން ކޮށްފައި މަލާމާތެކޭ. މީ ހާލިފުގައި އެންމެ އުޅުންތެރި، އެންމެ އާމްދަނީ ލިބޭ، އެންމެ ހޭލުންތެރި ރައްޔިތަކު ދިރިއުޅޭ ރަށް. ސަރުކާރަކަށްވެސް އެންމެ ބޮޑު އާމްދަނީ ވައްދާނެ ރަށް މީ. މަސްވެރި ރަށެއް. މަސްވެރި ރަށް މީ. މި ރަށުގެ މަގު ތާރުއަޅާކަށް އެމީހުންނަކަށް ނުލިބުނޭ. މި ރަށުގެ ކަމެއް ކޮށްދޭކަށް ނުލިބުނޭ. އެއީ ސަރުކާރުން މި ރަށު ރައްޔިތުންނަށް ކޮށްފައި ޖެއްސުން. އެއިން ނޫން އޮންނަން ޖެހޭ ހާލަތަކީ. އެހެން ނޫނީ ހުރިހާ ރަށެއް ވެސް އޮންނަން ވާނީ އެހެނެއް. ޖެހިފައި ހޯރަފުއްޓަށް ބައްލަވަ. މަގުތައް ހަދާ، ކަދުރުތައް ޖަހާ. ދެން އެތަން ފެނުނަސް ޣަނީބެމެން ލޮލުން ކަރުނަ. ވަރަށް ޗާލު މިހާރު ދޯ. ސުބްޙާނަﷲ. ވަރަށް ޗާލު. އަޅުގަނޑު ދެފަހަރަކު ދިޔަ އެއްކަލަ އެއާ ފްލައިޓު އަންނައިރު އެރަށް ފެނުނު. ޣަނީބެ ހަމަ ރޮވުނޭ. އުފަލުން. އެ ރަށް ފެނިފަ މި ރަށް ފެނުނީ. އެއީ އަޅުގަނޑުމެންގެ ވަޒަނަށް ރަށަށް ޣަނީބެމެންގެ ހިތުގަ އަދިވެސް ލޯބި އޮވޭ. މާނައަކީ މިހާރު މިއޮތް ހާލަތަކު ނޫނޭ މިރަށް އޮންނަން ޖެހޭ. މިހެން ނޫން އޮންނަން ޖެހޭ. އަތޮޅުގަ އެންމެ ތަރައްގީ، އެންމެ ޒީނަތްތެރި ރަށަށް އޮންނަން ޖެހޭ. ބައްލަ، ހޯރަފުށި ހޮސްޕިޓަލް އެހެރީ ހިޔާ ކުރަނީ. އެހެރީ ހިޔާ ކުރަނީ. އިހަވަންދޫގެ އަޑި ހޮސްޕިޓަލް ކޮބާ؟ ބުޑެއް އަޅާނެ، ނަގާނެ، ބުޑެއް އަޅާނެ، ނަގާނެ. މި ޖެއްސުމެއް ނޫން މި ކުރަނީ. ހަގީގަތުގަ ބޭކާރު ރުފިޔާތަކެއް ހަމަ ހަރަދު. ކުރެހުމެއް އަންނާނެ، ގެންދާނެ. އަމިއްލަ ސިކުނޑިން ވިސްނީމަ އިނގޭނެ. ހޯރަފުށީގަ އެތައް ބުރިއެއްގެ ހޮސްޕިޓަލެއް، އިހަވަންދޫގަ އެތައް ބުރިއެއްގެ ހޮސްޕިޓަލެއް ނޭޅޭނެ. ކޮންބަޔަކު ދާނީ؟ ކޮންމެ ރަށަކަށް ހޮސްޕިޓަލެއް، އެއީ ދިއްދޫގަ އެއާޕޯޓެއް، އުތީމުގެ އެއާޕޯޓެއް، ވަރަވަރުގެ އެއާޕޯޓެއް. އެކަހަލަ ގޮތަކަށް މި ހިނގަނީ. މި ކަމަކު ނުދޭ މި ދާ ގޮތެއް. ޣަނީބެއަކަށް. ދެން ހިނގާ ނިންމާލަން ހިފަމާ އެހެންވީމަ. ކޮބާ ޣަނީބެ ދެން މި ޖީލަށް ދޭން އޮތް ނަސޭހަތަކީ؟ ދޭން އޮތް ނަސޭހަތަކީ، މި ޖީލަށް ޣަނީބެ ދޭން އޮތް ނަސޭހަތަކީ، މި ރަށުގެ ތަރައްގީއަށްޓަކާ ހުރިހާ ކިޔަވާން ތިބި އިލްމުވެރި ކުދިން އެއްތަނަކަށް އެއްވެ، ރަށަށް ގެންދާނެ ގޮތުގެ ޕްލޭނެއް ކުރާށޭ. ކޮށްފަ ކައުންސިލްގެ ބާއްވާއި އޭގެ ކަން ކުރަން ދާށޭ. ރަށަށް އާމްދަނީ ލިބެން ހުރި ގޮތްތަކުން އާމްދަނީ ހޯދާއި، އެ އާމްދަނީން ރަށް ތަރައްގީ ކުރަން ބަލާށޭ. ސަލާން ޖަހާގެން ތަރައްގީ ކުރުމުގެ ޚިޔާލު ދޫކޮށްލާށޭ. ސަރުކާރަށްވެސް ޕްރެޝަރު ކުރާށޭ، މިވެނި ކަމަކަށް މިވެނި އެއްޗެއް ބޭނުންވޭ. އޭރު އެކަމެއް އިންނަންވާނީ ފެށިފައި. އެހެން ހަދާށޭ. ދެން ބޭރު ގައުމުތަކުގަ މި ގުޅުންތައް ވެސް ވަރަށް ބަދަހި ކުރޭ. މިއޮތީނުންތޯ އިންޓަރނެޓާ އެހެން އެއްޗަކާ މުވާސަލާތު ދުނިޔޭގެ އެހީވާ ޖަމާއަތްތައް އެބަ ތިބި. ރާއްޖޭގެ ބައެއް އަތޮޅުތަކުގެ ކައުންސިލްތަކުން އެބަ ގެނޭ. އެބަ ހޯދައޭ އެ ވަސީލަތްތައް. އެހެން ހަމަ ނުހޯދައި ކައުންސިލެއް ނޫނޭ އިހަވަންދޫ ކައުންސިލަކީ. ކިޔަވާން ތިބި ރަނގަޅު ކުދިންނޭ ތިބީ. އެމީހުންނަށް ނުވަންޏާ ކިޔަވާން ތިބި ކުދިން އެބަ ތިބި އެތަނަށް ގެންދަން ބޭނުންތޯ އެކި ނަންނަމުގަ. އެހެން ނަހަދައި ކުރިޔަކަށް ނުދެވޭނެ. ފާ މައްޗަށް ތެދުވާށޭ. އެހެން މީހުންގެ ފާ ހިނގަން ނޫޅޭށޭ. އަމިއްލަ ފާ މައްޗަށް ތެދުވެ އަމިއްލައަށް ހިނގާށޭ. އަމިއްލައަށް ހިނގާށޭ. އެހެން މީހުންގެ ފާން ތިމާ ހިނގަން ނަހަދާށޭ. އެ ޣަނީބޭގެ ނަސީހަތަކީ، ވަސިއްޔަތަކީ. ތަރައްގީއަކީ ބަލާށޭ އެއީ އަމިއްލަ އެއްޗެއްކަން. އަމިއްލަ ފުއްދުންތެރިކަމުގަ އަމިއްލަ ފާ މައްޗަށް ތެދުވުމޭ ތަރައްގީއަކީ. ވަރަށް އުފާކޮށްފިން ޣަނީބޭ ހަމަ ތި ހިއްސާކޮށްލި މައުލޫމާތަށްޓަކާ. އަދި އިރާދަކުރެއްވިއްޔާ ހަމަ ދިގު އުމުރެއް ދެއްވާ އަޅުގަނޑުމެންނަށް އަދިވެސް ހަމަ މިގޮތަށް ބައްދަލުވެ ވާހަކަ ދައްކާލަން ކޮންމެ އަޅުގަނޑު މަސައްކަތްކުރަން ރަށުން ބޭރުގަ. ވަރަށް މަދުން ހަމަ ރަށަށް ވެސް މި އާދެވެނީ. އެހެންނަމަވެސް ޣަނީބޭ ރަށުގަ އުޅޭކަން އެނގުނީމަ ހިތަށް އެރީ މި ފުރުސަތުގަ ބޭނުން ހިފާނަމޭ ހެޔޮގޮތުގަ. ދެން ޣަނީބޭ އިވެނީ މި ދެއްކުނު ކުޑަކުޑަ ވާހަކަ ކޮންމެސް އެއްޗެއް ވިސްނޭނެ ކަންނޭނގެ. ރަށާ މެދު ޣަނީބޭގެ ޚިޔާލު ހުރި ގޮތް ދޮއްތޯ. ޣަނީބޭ ހުރި ނަމަކަށް، ޣަނީބޭގެ ބާރު އޮތް ނަމަކަށް، މިތަންތަނެއް ނުދޭނަން ސަރުކާރަކަށް. ކުލި ދީގެން އުޅެން މިޖެހޭ. މިހެން މިކަމެއް ނުދާނެ. ގޮސްގެން ނުވާނެ ޣަނީބޭމެން. ޣަނީބޭމެންގެ ދުވަހެއް ނޫނީ މިއަދު. ކަމަށް ޣަނީބޭމެންގެ ޚިޔާލާ ފިކުރުވެސް ބޭނުން ކުރާނަމަ، މި ބަސްމަގު އިވޭނެ ދޮއްތޯ. ކޮންމެސް ވަރެއްގެ ބަދަލުތަކެއް ވިސްނުންތަކަށް އަންނާނެ. އަންނާނެ، ހިތްތަކަށް އަންނާނެ. ވަރަށް ބޮޑަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޣަނީބޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.